তুমি অত সুন্দর, তুমি একটু নাচো, তুমার লগে আমি নাচমু নে। নাচো, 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 নাচো। মদনী সর, মদনী সর, মদনী সর। নাচো, তুমি নাচো। এই মদনী সর, সর, সরিস না, সরিস না। এরে! কিতা? তুমি নি? আমি নায় তে কিতা? তুমার কুন মাউগ, হে? তুমার আর কুনু মাউগ আছে না কিতা? আপনে? ও, তুমি নি? এর লাগি তো কই, আমারে টুকর মারি আমার লগে ঢং করে হে। ঢং দেখছো কিতা? অখনো তো রং ঢালছি না। ঢালি দেও, ঢালি দেও। ইনো যুদি ভালা না লাগে, তাইও যাইগি তো এজন কক্সবাজার গিয়া তুমি তাতে যত পারো হানিয়া রং ঢালবায়, আরো তাইলে হান্না। কক্সবাজার যাইতায়, শখ কত। আইচ্ছা, কক্সবাজার যাওয়ার আগে বন্দো যাও, গিয়া আমার গরু ওগু আগে লইয়াও। ও হুনো চাই, আমি বন্দো যাইতাম কেনে? তেরা মিয়া কই গেছে? তেরা মিয়া বন্দো গেছে না নি? তুমার তেরা মিয়া বাথরুমো গিয়া দেখো ডাক্তার অইয়া বই রইছে। ই কিতা কও? জি। আবার তার নেটওয়ার্ক গেল কি? আগাটালে ফুয়ারে আনি আরো বিপদো পড়ছি। আটো চাই দেখি, এ বাথরুমো কিতা করে? চিন্তা করছো নি? খরাফর খরাফ, সবর শরীলর লগে ডলাডলি করস, ঘষাঘষি করস, মিলামিশা করস, বদমাশর বদমাশ, ছোট মানুষ না, বড় মানুষ না, বেটা মানুষ না, বেটি মানুষ না, বাচ্চাগু পর্যন্ত অগু সকলতা ঘষাঘষি করস রে, খরাফর খরাফ। খরাফর খরাফ, তোর লগে গেরান আছে রে, অউ গেরানর কারণে কিন্তু মাইনষে তো তোরে লাগায়, ইচ্ছা করি লাগায়, ডলায়, তলে লাগায়, উপরে লাগায়, সারাটা বদনরে লাগায় তোরে। মাইলে নয়। আমি যেদিন তুই অইতাম পারতাম রে, তো সব শরীল ডলাডলি করলাম রে নি। ও ভাইয়া, অউ দেখো, অউ দেখো তুমার নবডম্বর অবস্থা, ভালা করি দেখো। ওরে, ইয়ার লাগি তো দেখি আঁকড়ি গেছে। আঁকড়ি গেছে কিতা? অগুরে বার করি আনো, আমি বাথরুমো যাইতাম, ফট করি যাও। ইয়াল্লা, চোখ রাখাইও না। যাও। এই, এই, এই হারামজাদার ফুয়া, এই, এই করলি তো বড় বড় কথা। চল না, চল না, বাবা রে, বাবা রে, তোর মারে দিউড়া খাওয়াইতে হবে রে, বাবা রে। ভাই যা, হারামজাদার ফুয়া, এই, ইনো গিয়া বাথরুমর ভিতরে হামাইয়া সাবন লইয়া আঁকড়ি গেলে কেনে, খরাফর ফুয়া? ও মাস্টার সাব, আমি তো চিন্তার মাঝে পড়িয়া নানি, চিন্তার সাগরে পড়িয়া নানি হাবুডুবু খাইরাম, আপনে আমার চিন্তা ভাঙি দিছইন তো। তে তো তুমি ভিজি গেছো, নায় নি? কুনু কুল কিনারা পাইরায় না। আমি তুলিয়া আনলাম, নায় নি? না, না, মাস্টার সাব, কুল কিনারা পাইছি তো। পৃথিবীর মাঝে নানি, পৃথিবীর মাঝে সবচেয়ে নির্লজ্জ বেহায়া অইলো গি অউ সাবান। হুনো, হুনো তুমার তার সিরার মাত হুনো। এই হারামজাদা, সাবন অইলো গি জড় বস্তু, ইগু বেহায়া অইলো কেমনে? ওই বেহায়া কেমনে অইলো কইতাম নি? অউ সাবনে কিতা করে জানো নি? আপনার শরীলো কিন্তু ঘষাঘষি করে, আমার শরীলো ঘষাঘষি করে, এই যে ম্যাডামর শরীলো কিন্তু ঘষাঘষি করে, ম্যাডামে তো তারে আতল দিয়া ঘষাঘষি করে, সারা শরীলো। এই রে হায়, ও খরাফর ফুয়া রে, তোর কারণে তো দেখি আর আমি হটাই যায়, বিল খাইয়া মরু। মরতায় নায় বা হালা, আমি তো আছি, আছি না নি? হ্যাঁ, হুনো, অত যদি ডর, তে চুরি করাত যাও কেনে, হ্যাঁ? আচ্ছা, হুনো, হুনো, আমার কথা হুনো। চুরর মার বড় গলা, খালি ইখান কইলেউ অয় না, হলান কইলজা থাকা লাগে, বুঝছো? আচ্ছা বা, গরুর রশিদ আমি দিমু, তুমি মালিক অইগেলায়, ব্যাস, লাইসেন্স অইগেলো। 2 নম্বর ব্যবসার 1 নম্বর কাগজ। আচ্ছা, ঠিক আছে, রশিদ আমি দিমু, এরপরে তুমি কিতা করবায়? দূরর কুনু বাজারো নিয়া বেচিলাইবায়। এরপরেও যদি কুনু অসুবিধা অইযায়, বুঝছো, আমি তো আছি বা, আমি ইখান দেখমু। কিন্তু কথা অইলো গি একটা, বাট কিন্তু 50-50, ঠিক আছে? আচ্ছা, ঠিক আছে, তুমি যখন আমার কথায় রাজি, তে আও, গরুর বর্ণনা দিয়া রশিদ লইয়া যাও, ঠিক আছে? হ্যাঁ, আও তুমি, আমি আগর জাগাত আছি, তুমি আও, ঠিক আছে? তে রাখি, হ্যাঁ, ওকে। কিতা বা মেম্বার, কুনবার কাম বাড়াইলায়? আর কইস না, অউ লেতি চুরে এগে গরু একটা চুরি করছে, বুঝছো? ডরাইয়া একবারে মরি যার। ডরাইতো কেনে বা? অখন তো চুরর রাজত্ব, কেউ প্রকাশ্যে দাগি চুর, কেউ আবার পর্দার আড়ালে ভদ্রবেশে শিক্ষিত চুর। অয়, অয়, ইখান একেবারে ঠিক কথা কইছো, বুঝছো? আর অউ যে ভদ্র শিক্ষিত চুরর একটা গুণ আছে কিন্তু, তারা চুরর মালর বাট নিবো, কিন্তু তারারে চুর কইতায় পারতায় নায়, বুঝছো? অয়, অয়, কইলে অইতো, যত দোষ নন্দ ঘোষ। অয়, অয়, কইয়া মরতায় নি বা, উল্টা আরো বাসাই দিবো। আচ্ছা, ঠিক আছে, দে চাইন, একটা সিগারেট দে। ও কিতা কও বা? অনু সিগারেট টানলায়। আচ্ছা রে বা, আচ্ছা হুন, বেশি মাতিস না, দে, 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 খাই। আরে সিদ্ধি না খাইলে বুদ্ধি বাড়ে না, বুঝছস? দিলা। আচ্ছা রে বা, দিরাম। এমনে দেখা যায় একটা খাইলে অই যায়, আর নাইলে দেখা যায় খালি বারবারও খাইবায় সিগারেট। দূর, আবার মাতস, দেস না। আচ্ছা, ঘটনা কিতা? আজকে আক্কেল চুরা তো আবু আইলো না, হ্যাঁ? আইবো, আইবো। রিমোট তো তুমার গেছে, না আইয়া যাইবো কই? ধরো। কত বড় দুশ্চরিত্র, দুশ্চরিত্র, শয়তান খবিস কারে কয়? এই, ও হাসান। কারে দুশ্চরিত্র আর শয়তান কইরা? সালাম আলাইকুম। সালাম আলাইকুম। ও তেরা ভাই। সালাম। ইয়া আল্লাহ, আখের রাই গেছে রে ভাই। তুমি সালাম পাইলিছো, তুমি সালাম পাইলিছো। তারা দুইজনে করতাম না নি? আচ্ছা, করিলা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা। এক, দুই, তিন, চাইর। ও ভাই, অতদিন তিনজন একলগে চলাফিরা কররা বা। ও চাইরজন। ও ভাইসাব, তাইন নোয়া নি, নোয়া? ওই বা, আমার নাম মইনুদ্দিন, বিদেশ থাকি আইছি। ওই, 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 ওই রে ভাই, লাগে রে ভাই, বিদেশি রে ভাই, সাইজ উইজ হলা রে ভাই, আর যে কালার রে ভাই, শরীলর লাগে রে ভাই, আফ্রিকা থাকি আইছো, জানি? ই কে বে, ই কে? পাগল ছাগল কই থাকি আইলে? আচ্ছা, আচ্ছা, হুন, ই অইছেন আমরার তেরা ভাই, বুঝছস নি? খুব মজার মানুষ। ওই যে কটাই চাচা আছইন না নি? তান কামলা ফুয়া। ও, এর কথা মাততায় নি? হয়, হয়। তার হকলটি নাই। হয়, হয়, হয়। আচ্ছা, ও তেরা ভাই, তুমি ও যে কারে গালাগালিত আছলায়, বদমাশ টদমাশ কিতা ক্ষতি কইরায় কি? কারে কিতা কওয়াত আছলায়? ও, ওই রে ভাই, মনো করছো, আমার তো মনটা গেল গি। ইগু খবিস বা, বুঝছো নি? ও ভাইসাব, ইতা খবিস, খবিস জনা হে। হে কিতা করে? সব শরীর গিয়া ডলাডলি করে, ঘষাঘষি করে। হারামজাদা, বুঝছো নি? হ্যাঁ? ই কি কবে? চিনস নি? দূরো, আমি কই থাকি চিনতাম? কিতা বা? তুমি তাইন ওতা করো না নি? তওবা আস্তাগফিরুল্লাহ, না রে ভাই, ইতা আমরা না, ইতা আরো কি কথা কর? ও বা, তেরা ভাই, বেড়া এখান লাগাই দিছো। ই কার কথা কইরায়, কও চাইন? ইতা হাছা কথা মাতবা। ইতা আমি প্রমাণ ছাড়া মাতিনি। আমি শাবানার কথা কইরাম বা। বাবা, ওই, ওই, ই শাবানায় কিতা করলো এই যে বেটা বেটি, ফুরুতা, বাচ্চা, কুনুগু বুঝে না, বুঝছো নি? সব শরীলর লগে ডলাডলি ঘষাঘষি করে, হারামজাদা। শরীলর কুনু অঙ্গ বাকি রাখে না। এই। মাততাম কিতা নিজর শরম করে। এই, ই পাগলিগুরে মিলাইছো কই থাকি তুমরা? ও ভাই, আসলে আমরার ভুল অই গেছে, আমরা বুঝছিলাম না, বুঝছেন? ইয়া। বাতাও বা। ইটা ভুল। না। তুমি তাহলে খাউরি রে। না, না, না। কেন শাবানা তোমার তান ডলাডলি করে না? ওই, ওই, ওই। ডলাডলি করে না? সে হলতা ডলাডলি করে না? আমি কিতা মিছা মাতরাম নি? ওই রে ভাই, ওই। একবারে হাছা কথা, আমরা খালা করিয়া ভুল অই গেছে। কই দিতে আসলাই, যাও রে ভাই, যাও কি? আমি মিছা মাতছি। না, তুমি আফ্রিকার ভাই তোমার জনাবো সালাম, বাবা ফুত দিতে আসি, যাও কি? যাও কি, নই না? যাও, যাও, যাও। এরে তান ব্যবহার লইবা। ব্যবহার লইবা, কিতা খাইরে না তুই? এই, ই সিধা এগুলো লইয়া কটাই চাচা চলরা কিলা রে? চলরা তো। ভাই, যে যারে লইয়া খায়, হে বুঝে ভাই, কি সুখে দিন কাটায়। ডলাডলি দেখাই রে ভাই। মইনুদ্দিন, আমরা তো পয়লা মনো করছিলাম, আমরা গাঁওর কেউ মনো হয়। আমার মনটা, হায় রে হায় মিছি লঙ্কা, চুরি করেছো আমার মনটা, হায় রে হায় মিছি লঙ্কা। না, দৌড় দৌড়িস না, তোর গাত নাই মাংস 2 কেজি, দৌড় দে, পাওয়ার দেখায়। তোরে দিয়া অইতো না, একটু সামনে আ। চুরি করেছো আমার মন। হায় রে হায় মিছি লঙ্কা। আহা, সবুজ ঘাস খাও, খাইয়া একটু শরীর মোটা তাজা করো। আক্কেল আলী আইরা তোমার কাছে। তুমি একটা চুর, আমি একটা চুর, দুজনাতে করব চুরি দুজনারই মন। আও, তুমি একটা চুর, আমি একটা চুর, দুজনাতে করব চুরি দুজনারই মন। এই, দুজনাতে করব চুরি দুজনারই মন। অত গুসা করিও না, মোটামুটি 45-এর একটা ব্যবস্থা অই গেছে। তুমি একটা চুর, আমি কিতা রে চুরর বাইচ্চা? এ, অখন চুরি থইয়া দিনো পরো ডাকাতিত লাগি গেছস নি, এ? ও মদরিছ চা, তুমি কারে চুর কইলায়? কেনে তোরে, তুই ছাড়া ইনো আর কেউ আছইন নি? নাউজুবিল্লাহ, নাউজুবিল্লাহ, ওই মাত মাতলায় রে বা। যাইতাম আছলাম ও ভাই, দেখলাম গরুগু ছুটিয়া দৌড় দের। ও চাইলাম কুট্টিটা, ও টান মারি গাড়লাম, ও দৌড় গেছে ওই করে। ও ভাই, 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 ভাই। ও গাড়াত লাগছিলাম, বুঝছো নি? তুমি আমারে নগদ চুর কইলায়, ইটা ঠিক না চাচা, বুঝছো নি? আচ্ছা নি, তুই তো যে ফিরিস্তা, তোর পিছর ব্যাকগ্রাউন্ড কিতা তুই জানোস নি? বিগত দিনো তুই কিতা করি আছলে, রেকর্ডর খাতা টান দিয়া দেখছস নি? তোর টাইটেল কিতা? ব্যাকগ্রাউন্ড তো black and white. হুনো, এখান কথায় আছে না নি, এর লাগিও মানষর বালা করতে নাই, মানষে বালা করলে হালা ডাকে। ই, মানষর বালা নি? এই, চুরে কুনদিন মানষর বালা করলো? অখানতা ক চাই। মুখ সামলাইয়া মাতো মদরিচ্ছা, গুছা তুলিলরায়, বুঝছো নি? যেতা মুখে দিয়া ইতা মাতিও না। আচ্ছা মদরিচ্ছা, এখান কথা কও চাই ভাতিজারে, আমি যে চুর বা চুরি করছি, ইলা কুনু ডকুমেন্ট বা প্রমাণ তুমার গেছে আছে? ও নও রে ফুত দুর্বল, ও নও রে ফুত দুর্বল, এর লাগি তো পুরানা দুকান মনো অইগেলো। আমার ছাগলর কথা আমি ভুলছি না রে, ভুলছি না। ছাগল কিতা কবা, হ্যাঁ? ধরো, ই বেটার লগে মাতাও ভুলিছে। ওবা, তুমার লগে জানু ভাই মাতাটাও ঠিক নাই। কেনে রে ফুত, তুমার পিছনর খান মনো অইগেছে নি? কিলা কাটলায়, কিলা বাটলায়, কিলা খাইলায়, কিলা বেচলায়। ধরো রে বা, কি কাটা বাটা সাটা লাগাইলায়, ওবা। চাচিয়ে কিতা বিয়ান তুমার শাটারিং দিয়া দিছইন নি? আর অখন মাথায় চক্কর দেয়, যেতা মনে চায় অতা বকিরায়। আর ইনো উবানু যাইতো না, যাইরাম গিয়া। এই, এই, কই যাস? কেনে? আমার রাস্তা বায় যাইরাম। আসানি হুন, চুরর 10 দিন, সাউদর একদিন, যেদিন ধরমু রে ফুত, অউ দিন বুঝবায়, বুঝবায়। জি আচ্ছা, মদরিছ চাচা, আমি আপনার চ্যালেঞ্জ গ্রহণ করলাম। দেখা যাইবো কে কারে বুঝায় বাজান। আয়, আয়। চুরাইন রে, আমার ছাগলটা খাইলায় রে, তুমরা বাটিয়া ছিড়িয়া খাও, খাও, ডাইরে অইবো সবটিন তোর। না, না, এই চুরা ফুয়ার তো মতলব বালা দেখরাম না। গরুটা তো কটাই ভাইর দেখরাম। না, কটাই ভাইরে একটা ফোন দেওয়া লাগবো। আর নাইলে গাইটা গাইব করি ফালাই দিবো। এই চুরা ফুয়ার মতলব বালা না। ও, মুড়া মার। তুই মুড়া, যা, তুই ধর। খরা হটুয়া। খালি আড়ুয়ামি হলো। খাইবার হতু। আমার বউ লাখান কুনদিন লাথি আইলি, বুঝা নাকি? অগুরে উড়া দেই। কইস না ইটা। মুড়া মার, মুড়া মার। আল্লাহ। ফোন দেওয়ার আর সময় অইল না। হ্যালো। হ্যালো, আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। আমি মদরিছ কইরাম। হ্যাঁ, কিতা খবর? আরে ভাই, আমার খবর বালা, কিন্তু আক্কেল আলীরে দেখলাম অউ যে তুমার গরুর রশিদ ধরিয়া টানাটানি করের। ও মদরিছ, ই কিতা কইলে রে ভাই? হ্যাঁ? হুনো, গরু অগু নেওয়াও অখান থাকি, না নাইলে গাইব অই যাইবো। ইগুর মতলব বেশ বালা নায়। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইতা কিতা কস? আর নাইলে অগুরে ফাটাও, ঘরর কাম তো মিয়া 12 মাসউ করো। 12 মাসউ আন্ডি, বাসন, কাপড় চোপড় ধও। রান্দা বাড়া করো, বারার কামও থুড়া করো। আর নাইলে তুমারও যে তার ছিড়াতে এটা অগুরে ফাটাও, হামলা হুয়া যে। ওই, ওই। ওই, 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 ফাটাও, ফাটাও, ফাটাও। আচ্ছা, তে রাখি দে। হ্যাঁ, ধর, ধর, ডাকাতি আমার, মুড়া দে। বালা করি মুড়া দে। ওরে, হ্যাঁ? এই, এই, অউ দেখো চাইবা শুনা। ইগুর দেখি আর নেটওয়ার্ক কারবার গেছে কি? এই, হ্যাং করিলে কেনে? ও বাবা, বাজান। এই, হারামজাদার ফুয়া। ই নেটওয়ার্ক খালি আয় আর যায়, কিতা অইছে তোর? ও, মাজুর সাব, হ্যাঁ? আমি না নিয়া একটা জিনিস চিন্তা কররাম। হ্যাঁ? কিতা চিন্তা করতে? এই, তুই খালি চিন্তাত পড়স কেনে? তুই কিতা আস্তা দেশর দায়িত্ব নিছস কিনি, খরাফ খানোর? মাজুর সাব, এখান কথা জিকাই। জিকা, কিতা জিকাইতে? কথা এখান জিকাইতে তো জিকাইলিতে। ইনো কিতা আবার অর্ডার লওয়া লাগে নি? মাজুর সাব, ওই যে মানুষ যুদিন পাগল অয় না নি, তে বান্ধে কিতা দি? রশি। রশি দি বান্ধে। আর রশি যুদিন পাগল অয়, তে কিতা দি বান্ধে? দেখো, তাই নাই হাগাটালের বাচ্চা। এমন এক প্রশ্ন করলে, বুঝছস নি? অখন আসতাম না খানতাম। আমারে তো তুই তো ওলা খান না, খান, তোর লাইন আমারে বই দিবে, খরাফ, হুয়া খানোর। তোরে আর রাখা যাইতো না। তোরে খেতকুতি দিয়া বার করিয়া লইতাম অইবো, বুঝছস নি? তুই তোর দিন কর, দিন কর, তুই আর আমার বাড়িত থাকতে পারতে না, গুলাম, গুলাম খানো। মানে যাইতাম কি? তে যাইতে কি না? এই, যাইতাম কি? এই, যেমনে মারবো, তাবলা খোনা। আমি, এই, কি থাকো? ও, তুমি কি? পুরা হালাত তিন রোগে ধরছে নি। এ চিল্লা চিল্লি কেনে? এটা কিতা অইছে? না, কুন্তা নাই, কইরাম তারে নিও না, তুমি আইছো নি? তুমি নাইলে এখন উঠতে রোগী যাও। তুমরা চিল্লা চিল্লি জ্বালায় আইছি। না, কুন্তা নায়। এরে, অউ তারে ট্রেনিং দিরাম, বুঝছো নি? বুঝাইরাম। এমনে চিল্লাচিল্লি কররাম না। অউ রফিক চাচা বলিয়া লই যাইমুগি আমরা দুইজন বন্দ। না, না, তুমি বন্দ যাইও না। তেরা মিয়ারে বন্দ পাঠাও না কেনে? ও, হুনো চাই, কেনে? আমি বন্দ গেলে সমস্যা কিতা? বউত সমস্যা আছে। তুমি যে বন্দ যাইতায়গি, ঘরর কাম ইখান তুমার কুন মাউগে করতো, হে? ম্যাডাম, আমি করিয়া দিমু নে। হি, মাজন সাবর বয়স অইগেছে, তাইন যুদি কাম করিয়া দেইন, তে আপনে শান্তি পাইতা নায়। দুর বেটা নবঢং, তোরে দিয়া ইতা অইতো নায়। ইতা অইলো পার্সোনাল কাম। ম্যাডাম, আমি না নি, ওই পার্সোনাল কাম কিন্তু বালা পারি। একবার যুদি না নি করিয়া দেই না নি, তে আপনে আরাম পাইবা। এই, এই, হারামজাদার পুয়া। তুই দেখি বাড়ুয়াইন্তর লাখান, বেটিন্তর কাম করার লাগি নিজর কাপড়ে হাঙ্গা বুঝি রে। কেনে কিতা লাগি? বুঝলাম না। ইয়া আল্লাহ, মাজন সাব, আপনে চেতইন কেনে? আপনার কষ্ট অইবো দেখিয়া আমি আপনারে সাহায্য কররাম। তোর সাহায্যর খেতা হুনি, হারামজাদার পুয়া, যা গি হর ইন থাকি। আর তুমিও কেনে কিতা মাতা লাগে, অখান জানো না। হরা, হরা। এরে, লেকচার মারিও না কইলাম, লেকচার মারিও না আমার লগে। এই ঘুরাও, ঘুরাও। এই রে, আমি তো, এই রে, ঠান্ডা লাগে। কি লেকচার দেরা? কুন্তা বুঝলাম না। ম্যাডাম আইয়া হারলে দেখা যায় মাজন সাবর বেলুনর হাওয়া ফুস করি সব বার অই যায়। টুকা। মাজন সাব, আপনে ঘরর কাম করউক্কা, আর আমি বন্দর কাম করি আই। রশিদ, তুই অনো থাক। ইয়া, মাউ, কিলা টুকর মারলা তো। ও না, না, সকাল থাকি আটাইরা বা, পাও বেদনা করে। কিতা করে রে ভাই, এক জাগাত আটিলা, বুঝছস নি? তোর বাপের তো আর তুকাইয়া বার করতে অইবো না নি, কুনানো আছে। আরে ভাই, একটু কষ্ট করিলা, অসুবিধা নাই। তোর কিতা বেশি কষ্ট নি? অয়। ও, আমি কিতা করমু রে ভাই, কইছে তোর বাপরে তুকাইতে তুকাইতে আমার মাথা খারাপ। তুমি তো দেখি আমার আব্বার থাকি বেশি সিধা। এ কিতা কস বে? আমি কিতা সিধামি করলাম? সিধা নায় নি তে। ই সারা গাঁও আটাইলায়। আর ঠিকানা কই? অয় রে ভাই, তুই ঠিকউ কইছস, আমি সিধা। আমার গেছে ঠিকানা একটা আছিল, অউ যে ব্যাগ আনছি, আর অউ ঠিকানা বালিশর তলে থইছলাম যে ঘুমাইতে সময়, অনো রই গেছে, আমি কইতাম পারি না। তে তুমি সিধা নায় নি? অয় রে ভাই। অখন ই আউড়ে দিয়া আটাইরা, কই যাইতাম? হুন রে ভাই, তোর বাপরে তুকাইয়া বার করতে অইলে আটা লাগবো রে ভাই, কষ্ট করতে অইবো। অউ যে পিছেদি যে একজনরে জিকাইছলাম, তাইন কইলা না নি, তুমার আব্বা অউ গাঁওত আছইন। তখন আমরা তানরে তুকাইয়া বার করতে অইলে ই গাঁও আটতাম অইবো না নি, দেখতাম অইবো না নি তুকাইয়া কুনানো আছইন। ও আবার সিধা লাখান মাতরায়। ই গাঁওত তাইন কুন ঘরো থাকবা? অয় বে, ইখান তো ঠিক কথা কইছস, ইখান তো বেটারে জিকাইছি না। আচ্ছা, কিতা করবায় তে অখন? আর তুকাইয়া দেখি গিয়ারি, আর সামনে করি নি পাই, পাইলে তুমার আব্বার গঠন গাঠন, উচা লাম্বা সবতা যুদি কই, হয়তো লোকেশন দিতো পারে। তে তুমার যুদি বেশি কষ্ট অয়, তে আর নানার কান্দো উঠি যিবায়, অসুবিধা কিতা আছে? নানা তো আছি, তুমারে বইয়া নিমু কিনে। আয় রে ভাই, দেখি দেখিয়া সামনেদি। আট রে ভাই, আট। ও না, না, আমার যে পেটো ভুক লাগছে। অয় রে ভাই, ভুক তো আমারও লাগছে। আচ্ছা দেখি, সামনে যুদি দোকান উকান পাই, আর কুনু রেস্টুরেন্ট পাই, তে তুমারে খাওয়াইমু নে, আমিও খাইমু নে। কিতা করমু রে ভাই, কষ্টত পড়ি গেছি। আও, আও। ওবা, কামলার ঘরর কামলা, ওবা, আও, হুনো, কিতা অইছে অখান আগে কইতায় না নি আমারে? হে? মদরিছে তুমারে ডাকাইত কইলিছে, জিবরা লম্বা অইগেছে। তো কিতা অইছে কইলে? কারে ডাকাইত কইছে মদরিছে? আক্কেল আলী, আক্কেল আলী। ওবা, ও মে হালা হুনো, তে চেতো কেনে তে? তুমারে ডাকাইত কইছে, তুমার তো প্রমোশন অইছে। হুনো, তুমার আরো খুশি অওয়া উচিত। অখন কামো লাগি যাও। হে? ই কিতা কস বে? কটাই মিয়ার গরু কাম লইলিছ? হে? তোর গেছে আছে? আচ্ছা, আচ্ছা, রাখ, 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 রাখ। আইরাম। আমি, আমার লগে আবুল আছে। আবুলরে লইয়া আইরাম, একটু রাখ। তে রাখি দে, রাখি দে, ফোন আইরাম। অউ জাগাত আছত তো? ওকে, ঠিক আছে, রাখ। মেম্বার সাব, আমার বুঝালি মনে হয় কামো লাগি যাইবো। আক্কেল আলীয়ে তো কটাই মিয়ার গরু কাম লইলিছে। অউ আগর জাগাত, পুবর জঙ্গলো। তে তো দেরি করিয়া লাভ নাই না কিতা? চলো, উঠি যাই, আমরা যাই। আর নাইলে কে ডরাইবো বা। খাড়াও রে বা মেম্বার সাব, দিনে দুপুরে ডাকাতি, এরপরে নিজর গাঁওত, মানে যুদি ধরা খাই। ধুর রে বা, বেটিন্তর লাখান খালি কুকাও কেনে, হে? উঠো, বালা কামো যাইতাম, ইনো মাঝে কু মাত মাতিও না। উঠো, আও, আও, আসো, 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 আসো। ওই চলো, আপনার লাখান মেম্বার থাকতে আর ডর কিওর? নন্দাইর কথা যেমন তেমন, দেওরাইর কথা মিডালো, আপন সুয়ামীর কথা হৃদয় মাঝে গাতালো, এমন যন্ত্রণার মাঝে কেমন করে রইল, এমন যন্ত্রণার মাঝে কেমন করি রইল এমন যন্ত্রণার মাঝে, কেমন করে রইল। ও বাবাজি। জি? আপনে মনে হয় অউ গাঁওরউ। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারা কুনবায় থাকি আইছইন আর কুনবায় যাইতা? আমরা বউত দূর থাকি আইছি। বউত দূর থাকি আইছইন। চাচাজি, ই গাঁওর মাঝে কার বাড়ি যাইতা? কার বাড়ি যাইতাম রে বাবা, ইখান তো আমি জানি না। আমি একজন মানুষরে তুকাইরাম, বাক্কা সময় ধরি তুকাইরাম, অউ নাতি অগুরে লইয়া বড় পেরেশানির মাঝে আছি, কুনু ঠিকানা পাইরাম না। ঘটনা সঠিক বুঝলাম না চাচাজি। এগু মানুষরে তুকাইরা, অথচ ঠিকানা জানইন না, কার বাড়িত, কার ফুয়া, কার নাতি, ইয়ে দেখতে কিলা, মানে গঠন গাঠন কিলা একটু কইতা পারবানি আমারে? জি অয়, জি অয়, উচা লাম্বা, একটু স্বাস্থ্য উস্থ্য আছে, একটু সিধার লাখান নাকি, সিধামি করে, সিধা, একবারে দেখতে করে পুরা সিধার লাখান। ও, সিধার লাখান। পাইছি। ইয়ে, চাচাজি, আমি হয়তো মানুষটারে চিনি, অইলে কইতাম নায়। কেনে বা? কইতায় না কেনে? কিতা অইছে? কইতাম না, ইনো বউত ধরনর অসুবিধা আছে, হকল অসুবিধা তো আপনারে আর কওয়া যার না। হে ই গাঁওত থাকায় আমার বউত উপকার অয়, আমার লাভ আছে, অতার লাগি আমি কইতাম না। আচ্ছা রে বা, কিতার লাগি কইতা না, অখান তা কও রে বা। কিতার লাগি কইতাম না? হে? ও চাচাজি, আপনে তো দেখি বড় উফতা মানুষ, হে? আমি কইছি কইতাম না, এরপরেও আপনে কইন কিতার লাগি কইতাম না, কিতার দায় কইতাম না, বুঝলাম না, কাহিনী কিতা? ও নানা, তুমি আর জিকাইবার মানুষ পাইলায় না, ই বেটারে তো চুরর লাখান লাগে। ইয়ে? চেকুরা ফুয়ার মাত হুনরায়নি, এই, ই তো দেখি চা থাকি কাপ গরম বে। কিতা কস? না, না, ইনো আর উবাইয়া লাভ নাই, আইও। অয় রে ভাই, ইখান ঠিক কইছস। আমরা গাঁওত যুদি কেউরে জিগাই, বুলে, "ভাই, অমুকরে চিনো নি, অলা অলা আমরা বিপদো পড়ছি," মানষে সিধা একবারে বাড়িত লইয়া যায়। এইন তো দেখি একবারে বেশি উফতা লাগে আমার গেছে। ওই যাউক্কা, যাউক্কা, ইনো উফতারে মাতাইলা কেনে তে, হে? অয় রে বাবা, যাইরাম গি। যাউক্কা, যাউক্কা। পাপ করছিলাম তুমারে জিগাইয়া। জি না, যাউক্কা। আরে ভাই, আয়, কিতা করমু, নসিবো যেখান আছে অখান অইবো। কত ধানে কত চাউল। হে, যাউক্কা। তেরা মিয়ারে তুকাইরায়, আমিও বুঝছি। কইতাম নায়, হে আমার অইলো দাবার গুট্টি, বুঝতায় নায়, বুঝছো নি? নন্দাইর কথা যেমন তেমন, দেওরাইর কথা মিডালো। খরাপ। নন্দাইর কথা বুলে যেমন তেমন, দেওরাইর কথা মিডা, হকলটি খরাপ। আপন স্বামীর কথা হৃদয় মাঝে গাতালো, এমন যন্ত্রণার মাঝে কেমন করে রইল, এমন যন্ত্রণার। না, কয়দিন পঞ্চায়েত লইয়া বইয়া চুর অকলরে সাইজ করছিলাম, ঠান্ডা আছিল গাঁওখান। অখন দেখরাম আবার উদাই গেছইন চুর অকল। কত অইলো গিয়া, মানুষ যুদি নানি পাগল অয়, তে তো রশিদি বান্ধইন। হে, মানুষ পাগল অইলে রশিদি বান্ধইন। আর রশিদ যুদি পাগল অয়, তে কিতাই বান্ধইন? হে? অখান কও ভাই, আমরা করে। ও তেরা মিয়া। এরে, তোর কটাই ভাই কই বে? এ মদাই চাচা নি বা, তুমি ভালা আছো নি? মনো অলা কর। এই গুলাম, গুলামর গুলাম, মদই ডাকস কেনে? মদরিছ আলী চাচা, চালি কাম নাই। মদরিছ চাচা তো কইতে পারো। মদরিছ আলী চাচা, বাপ রে বাপ, কতখান লম্বা। ও বাবা, শর্ট দিলাইলাম। মদরিছ চাচা, মদই কস কেনে? ইয়ে রে বাবা, আউলা বিউলা মাতো কেনে তুই? সুন্দর, এখান ভুল অইছে বালা, ভুল অইছে বালা, ইগু তো কথা, কার কথা কইরায়? তোর মাজন, কটাই মিয়া। ও, মাজন সাব নি, মাজন সাব। মাজন সাব তো বাড়িত, তাইন নানি ঘরর কাম লইয়া ব্যস্ত, বুঝছো নি? ম্যাডামে তানরে বারে বার করবার দেইন না, আর বারে বার অই আমি। ও আচ্ছা, আচ্ছা, মানে তাইন করইন ঘরর কাম, আর তুমি করো বারের কাম, অখান নায় নি? আচ্ছা হুনো, ইনো মেলাইয়া আটিও না, গরুর কান্দাত যাও, গরুর কান্দাত থই আইছি চুরা বাইচ্চা অগু বওয়াত। চুরা বাইচ্চা? চুরা বাইচ্চা কে বা চাচাজি? ওরে বাবা রে, চুরা বাইচ্চা চিনস না নি? ওই যে আক্কেল, চুরা আক্কেল আলী, দেখছি তোর গরুর সামনে ওলা ঘুরাঘুরি, ঘুরাঘুরি করে আর চাইরোবায় খালি চায়। ও মাইলেন ওরার মাইলেন, তুমারে নায়, ও আক্কেল আলীরে। মাইলেন ওরা আমার গরুর কান্দাবাদি ঘুরাঘুরি করে নি? ই মাজন সাবর গরু তার নজর পড়ি গেছে নি? হি? ওই, ওই, ঘুরাঘুরি করে রে বাবা। ও, তে তো চাচাজি আটি আটি গেলে অইতো নায় বা। চুরা বাইচ্চা ই সুযোগে, ও, গরু নিবো কিনা নি? হি? দৌড় দিতে অইবো না নি? তে তো দৌড় দিতে। ও, আমার গরু নিবো। এ, যা। ও চাচা। হ্যাঁ? ওই, বাদে বিয়াদব কইবা, আমারে ভালা আছইন নি? ও দেখো, তে তো আগে জিকাইতে বে, আমি বালা নি না বুরা। অখন জিকাইরে নি বা, চুরায় কিমান গরু নিয়া। ওই, ওই, চুরে গরু নিবো। আরে, আরে, তার সিটা, সিটা আও এক সাত, এক সা আছে, জ্বালা দেও, মোটামুটি আও গেছা যাইবো কি, কটাই ভাই এই যে এগুরে খিলা লইয়া আছে একমাত্র। আজ আমার প্রাণনাথ আসিতে পারে, সখী কুঞ্জ সাজাও গো। আজ আমার প্রাণনাথ আসিতে পারে। গরু কই? রশি? হারামজাদা, মাইন্ড করছত নায় নি? মাইন্ড করি একবারে রশি উশি লইয়া গেছত গি? এ হারামজাদা, একটু অপেক্ষা করতে পারলে না বে। এ? ও করলেটা কিতা? করলেটা কিতা বে বেইমান? এ? তুই আমার জীবন রে বেইমান, তুই আমার জীবন। ও গরু, তুই আমার জীবন রে গরু, তুই আমার জীবন। ও হারামজাদা, রশি উশি লইয়া গেছত গি বাড়িত, নায় নি? সোনা বন্ধু, তুই আমারে বুতাদা দি ছেদাইলা। মনে তো মানে না, দিলে তো বুঝে না। তুই আমার জীবন রে বন্ধু, তুই। মেম্বার সাব, অউ দেখো, কটাই মিয়ার কামলা অগুয়া। আইতে দেও, আইতে দেও। হুনছি ইগুর নেটওয়ার্ক দুর্বল, সবসময় মাথায় কাম করে না। ও মেম্বার, আতো ধান আর রড, যে স্পিডে আর, কুনু খবর বর পাইল না? তো কিতা অইলো? হুন, চুরর বুদ্ধি অইলো গি মুরো। তার গেছে এমন ভাব করবায়, দেখাইবায়, তুমার লাখান পীর সাব আর বালা মানুষ ই গাঁওত আর দ্বিতীয়টা নাই। তুমিও পারো রে বা ভাই, নগদ বুদ্ধি একটা বানাইলিছো। আচ্ছা, আয়, তুই খালি দেখ আমি কিতা করি, আয়, আয়। ও পিসিমা! ইয়ো পিসিমা! ও কালা মিয়া, উবা, উবা, উবা। আসসালামু আলাইকুম। উবা, ওয়ালাইকুম সালাম। ভালা আছো নি? ওই, ইয়ো পিসিমা! এ, হুনো তে, হুনো, হুনো। আমি ভালা, ভালা আছি, ভালা আছি। ইগু তো গরুর, ওই যে রশিত বান্ধইন না নি? ওলা হারাইয়া, হারাই বান্ধে। না, না, ইখান বুঝছি তে, তুমি ইগু লইয়া কেনে চক্কর দিলা? ইয়া পিসিমা, পিসিমা কররাম। ইটা তো ইলান ধরইন না তো। বুঝছো নি তুমি? ইগু ইলান ধরইন না। ইলান ধরলে তো যে কুনু সময় তুমার গতরো লাগি যিতো পারে বা। আমি দেখাইয়া দিরাম, আমি দেখাইয়া দিরাম। তুমি ওলান ধরিয়া লইয়া যাইবায়। বুঝছো নি? ওলা ধরিয়া পিসিমা। ও, ওলা না, বিশিম্বা কইও না। তুমি ওলান ধরিয়া লইয়া যাও। আর তুমি তো আমার একবারে মন খুশ করি দিছো বা। কিলা? হ্যাঁ? তুমি যে আদব কায়দা দেখাইলায়, আদব কায়দায় তো একবারে ভরপুর তুমি। ওই, ওই, না, আমি খুব খুশি। ওই, ওই, আমার মাঝে সাবে কইছইন, আদব কায়দা, আদবর সহিত চলতাম, আদব কায়দার সহিত চলতাম। খুব বালা কথা কইছইন, আদবর সহিত চলতায় তো, তাইন একটা বালা কথা কইছইন তুমারে। ও, ওই আমি যে ওলা আইছি, খুব বেয়াদবি, বেয়াদবি। ইগু বেয়াদবি, হ্যাঁ। ও তো বুঝছো। হ্যাঁ, তুমি তো আসলে সবটাও বুঝো। আচ্ছা, তুমি অখন যাইতায় কই? আমি তো বাড়িত যাইতাম। ও, বাড়ি? ওই, ওই। আচ্ছা, তুমি আমারে একটা কথা কও। ই রড ইগু লইয়া বার অইছো কেনে বা? রড লইয়া তো আমি, আপনার রড লইয়া তো আমি বার অইছি না বা। তে? আমি না নি ওগু দিত গাড়া দিছি, গরু দিত গাড়া দিছি না নি, হ্যাঁ। ও বন্ধ জমিনো। আচ্ছা। আর ও, আমি আইতে আইতে একটু দেরি অই গেছে না নি, মাইন্ড করিলিছে হারামজাদায়। তো কই গেল তে গরু? গরুর কথা কইরাম বা, মাইন্ড করিলিছে। বুঝছি, কই গেল? হে রশি উশি লইয়া বাড়ি গেছে গি। ও হো, তে এক কাম করো, সকাল যাও, এসে আবার মাইন্ড করিলিবো দেরি অইলে। আবার আওরা আইবো। বাচ্চা কি আবার অনো আইবো? ওই। ইয়া আল্লাহ, তে হে আইবো, আমি যাইমু, আমি যাইমু, হে আইবো। ওই, সকাল যাও। ও মাইলে নরে, আমারে রোবট বানাই দিছো। কিতা রে? হিগে তো কুন্তাও বুঝছে না। মেম্বার, পচা হামুকেও পাও কাটতো পারে। এক কাম করো, আক্কেল আলীর একটা ফোন দিয়া শিওর হও, আর একটু সতর্ক করিয়া দেও। বুঝছি, ইখান ঠিক কথা কইছো তো। রাখ, দেখি। এমন একটা যদি পৃথিবী হয়, কি মিলনের সুখে ভরে যায় বুক। এই, খাড়া, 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 ফোন আইছে, ফোন আইছে। জানু, একটু খাড়াও, একটু খাড়াও। ফোনটা দিলে, মেম্বার ফোন দিছেন। হ্যালো, মেম্বার সাব। আক্কেল নিবে। ওই তুই কই আছো? কাম করিলিছি। ওই জাগা মতো যাইরাম। তুই কিতা রাস্তাত উঠি গেছত নি? হ্যাঁ? আচ্ছা, হুন, হুন। ও কটাই মিয়ার ওই যে পাগল ওগু, বুঝছত না নি? ও আড়ুয়া ওগু, ও রাস্তা বায় যার, ওই কামলা, ও এক কথাও। ওগু রাস্তা বায় যার, বুঝছত নি? ও কিতা কইন? এখন কিতা করতাম? হ্যাঁ? ইগু তো বিরাট তাছিরা। আরে বেটা, হুন, ডরাইস না, ডরাইস না, হুন। চুরর বুদ্ধি কুনান? মুরো, মুরো। হ্যাঁ, চুরর বুদ্ধি অইলো কি মুরো, বুঝছত? ওটা ম্যানেজ করিয়াও। মেম্বার, ভুলি গেছলাম ইখান। মনো কর যখন করে, শুনা, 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 তুমি don't mind, don't খাড়াও। মনো যখন করাইয়া দিলাইছইন, তে আমি আমারটা করিয়াউ আইরাম। বুঝছো? হ্যাঁ? আচ্ছা। আহা, ইটা তুমি তুমার ইচ্ছায় করো না, অসুবিধা নাই, একটু বুঝিয়া শুনিয়া করিও। হ্যাঁ, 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 এই, আয় রে, আয়, আয়। অয়, অয়। আচ্ছা। চলো সোনা, তুমি আর আমি আর কেহ নয়। এ বন্ধু তুই। ভাইসাব, আসসালামু আলাইকুম। আম্বা, আম্বা, আসসালামু আলাইকুম। এই মিয়া, এই, তার ছিড়া। মানুষরে সালাম দিলায় বুঝলাম, গরুরে সালাম দিলে কিলা? আর বাউয়া দি কিওর সালাম, হ্যাঁ? ইয়া, তোমার কাম যে একটা কাম আছে না নি মতো? তোমার কাম তাহলে আমি কিতা করতাম? গরুরে সালাম দিলায় এখানে। ও, গরুরে সালাম দিন না নি? না, না। তে গরুরে কিতা কইতাম? গরুরে কইবে, "হেট, হেট, রা।" ওই দেখো। হেট, হেট, রা, রা। দেখছো, দেখছো, কি খুশি হইছে, দেখছো? তে আমার সালাম কো ফিরত দিত। ওই মিয়া, সালাম আবার ফিরত দেওয়া যায়নি। ও ভাই, ই গরু তো একবারে আমরার মাজন সাবর গরু লাখান রে ভাই। হ্যাঁ? হ্যাঁ, তেরা ভাই, তেরা ভাই। তেরা ভাই, তেরা ভাই। ইয়া, মানুষর লাখান মানুষ অয় না নি? ওই, ওই, ওই। তো গরুর লাখান তো গরু অইতো পারে না নি? ও, ইগু মনে হয় যমজ বাচ্চা, যমজ, ও, মাজন সাবর গরু যেদিন জন্ম অইছে, আর ওগু মনে হয় মার পেটো জন্ম অইছে। অইতো পারে, আমি ইগুরে বুঝছো নি, 6 মাস বয়স থাকি খাওয়াইয়া বড় করলাম রে বাবাই। ওই রে ভাই, এর লাগি ওলা লাগে রে ভাই, গরুর বদলা গরু আছে রে ভাই। তেরা ভাই, আমার গরুটা সকাল থাকি উপাস রে ভাই। একটা ঘাস খাওয়াইতাম, যাই কি? ওই, ওই, আমার গরুরে রাগ করি না নি, বাড়িত গেছে কি না নি? ও তার জউ লইয়া, তুমি রাগ করবো, বাদে রাগ করলে না নি, কোন বাজে যাইবো, তুমি নিজেও কইতে পারতা না। তেরা ভাই, আও তোমার লগে বুকখান মিলাইয়া যাই। না, মারো, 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 ও ভাই, বুক মিলাও। আমার মনে হয় না নি, তোমার গরুর লগে আমার বুক মিলাইতাম রে ভাই। না, পরে মিলাইবে না, এখন যাও কি? আচ্ছা, এখন যাও কি? নিয়া রে, নিয়া রে, ওটা তো খাবাইও, বুঝছো নি? আরে, বালা বালা ঘাস খাবাইও, টাটকা ঘাস খাবাইও রে ভাই। বাচ্চা দিব, দুধ, দেখা না দেখিবা? দেখি। দেখি বেটা না বেটি? বেটি। তে তো বাচ্চা দিব নি? ওই। আচ্ছা, নগি, নগি। তুই আমার জীবন রে বন্ধু। নানা, ই কার বাড়িত লইয়া যাইরায়? পিঠা উঠা নু খাওয়াও। না বে, পিঠা উঠা খাইতে নায়। নানা লগে আছি না নি। তুই অত ডরাস কিতা? আয় আমার লগে। কেন তোমার আব্বা থাকইন? ডাক দেও তুমি। আব্বা! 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 কে রে? হ্যাঁ? কে তুমরা? আমার আব্বা। কুনানো তোমার আব্বা? ও ঘরো আমার আব্বা থাকইন, আব্বারে বার করি আইলো। কিতা? কিতা কইলায়? ও ঘরো তোমার বাপ থাকইন, হ্যাঁ? আচ্ছা, আচ্ছা, তে তো আমি যা বুঝার বুঝছি, বুড়ায় তো কুন কাম ঘটাইলাইছে সম্ভবত। এরা গেলা কই? এরা হুনো না নি? হ্যাঁ? কিতা? চিল্লাইলে হুনো না নি? ও কিতা, কিতা, কিতা করছে, যাও। আব্বা, কই বা? বারো। হায় রে হায়, কামো লাগাইয়া থইয়া আইলাইতে। ও না। কিতা অইছে? হ্যাঁ? এটা কে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা কে? আপনারারে তো ঠিক চিনলাম না। ওরে বাবা রে, দেখরায় নি? আমার সামনে আর নাটক করিও না। ফট করি কও, এ ফুয়া ইগু কে, হ্যাঁ? কুন দিন ই কাম ঘটাইছো? কিতা ঘটাইছি? কিতা? এই ফুয়া, তোর বাড়ি কই? বাড়িত কিতা করতায়? কেন আমার আব্বা থাকইন? ও দেখছো নি? ও দেখছো নি? কয় ফুয়া ইখানো বুলে ফুয়ার বাপ থাকইন নি? এ ঘরো তো তুমি ছাড়া আর কে আছে আমারে কও? হায় রে হায়, ফুয়ায় কইছে বাপ থাকইন। হে তো আর বাপ কইছে না। আমি যুদি বাপ অইতাম, তে তো আঞ্জা করি ধরলো অনে। এরে হুনো, তার গেছ থাকি বিষয়টা বুঝো, তার বাপর নাম কিতা আগে জিকাও। অত জিকাজিকি করতে পারতাম না, শট করি কও ইগু কিউ। আপনারা দরবার করবা না, আমি একজন মানষরে তুকাইয়া আইছি, তেরা মিয়া নামে কেউ ইনো থাকইন নি? ওই, ওই, থাকে। ই তো আমার ঘরর কামলা ফুয়া। জি না, কামলা নায়, তাইন বাড়িতনি গুসা করি আইছইন। মাথাত কিছু বুদ্ধি শুদ্ধিও কম লাগে, যেমন মাথার মাঝে কিছু দোষ আছে। ও, ওই, ওই, ইখান ঠিক আছে। তে ই কে? অউ তো অইলো আমার নাতি, তান ফুয়া। ও আচ্ছা, আচ্ছা, তে ঘরো আউক্কা, ঘরো আউক্কা, ঘরো আউক্কা। দেখছো নি? বিষয়টা দেখছো নি? খালি তুমি আমারে সন্দেহ করো। যাই, ঘরো যাই। আহা, তুই অত টেনশন করস কেনে? গরু কিতা বালা করি বান্ধিয়া রাখি আইছস না নি? গরু তো বান্ধি আইছি, গরু ছুটতো নায়। আমার টেনশন তো অন্য কারণে। টেনশন করিস না, হুন, অগু ই জাগা থাকি হরাইতে অইবো। বুঝছত নি? হউ পুবর জঙ্গলো নিয়া রাখি দিবি। ওই, ওই। আমরা রাত্রে অগু পাচার করি দিমু। বুঝলাম না, ইগু পাচার করতা কেনে? ইগু কিতা খাটতা না নি? ইস, দূর রে বাবা, বন্ধ করো চাই। সবতাত খালি বেশি মাতো। ইগু পাচার করলে অসুবিধা আছে, কাটলে অসুবিধা আছে, পাচার করতে অইবো, ইগু গাউর গরু। চুরি করিয়া দেখলায় না কদিন কিলা লাগে? আরে বা, গরু কাটলে না আমার ইখান বুতো অই যায়। তো তোমার এই রে মিয়া, তোমার বুতা থও। এখন তুমি তাইন দুজনে আমারে একটা পরামর্শ দেও, আমি কিতা করতাম? কিতা করতে, কিতা করতে? মেম্বার সাব, এক কাম করলে কিতা অয়? কিতা কাম? তুমি আর আমি আগে যাইগি। তো আগে গেলে লাভ কিতাতে? আগে গেলে যদি কুনু বিপদ অয়, তারে ফোন করি কইলিলাম। হ্যাঁ, হ্যাঁ, ইখান ঠিক কথা কইছো। আমরা আগে যাইগি। এই, ঠিক আছে, আগে আমরা যাইগি, গিয়া দেখমু কুনু ঝামেলা আছে নি। যদি কুনু অসুবিধা দেখি, তোরে ফোন করি কইলিলাম। তুই হুঁশিয়ার অই গেলে। আমারে একলা ফালাই যাইতাগি নি? আচ্ছা, ঠিক আছে, আপনারা যাউক্কা আগে, যদি কুনু অসুবিধা অয়, তে আমারে একটা ফোন দিবা, আমি সেই বুঝি। হ্যাঁ, ফোন দিমু, ইখান তো আমরাও কইলাম, তুই ইতা চিন্তা করস না। আর সব সময় বিপদর কাম আমারেউ দেইন, বুঝছইন? আরে বিপদ নাই, আমরা লগে আছি না নি? খানোখা বিপদ বিপদ করস, আমরাও তো বিপদ। তুই এক কাম কর, ওগু গরুটা লইয়া যাগি, ও চিফা বায় যাগি। আচ্ছা। আমরা আগে আগে ওবায় যাইরাম, কুনু অসুবিধা দেখলেউ তোরে ফোন দিমু। আচ্ছা, যাউক্কা। তে যা, যাউক্কা। যাগি, আমরা ওবায় যাইরাম। চলো, মেইন পথে দি যাইরাম। যাউক্কা, যাউক্কা। এই, আও, আও। যাউক্কা, আর ঘরো যাউক্কা। বাঘ তো বাবা অকল কম নিতায় নায়, কিন্তু বিপদো আমারেউ ফালাইবায়। না, কাম করতে করতে তো নাই, নাই তো নাই, নাই, কটাই মরি গেছে, কটাই মরি গেছে। আল্লাহ। আল্লাহ। এরে, ও ভাই চাও, অনো বইয়া জিমাইলে অইবো নি, হে? কাপড়গুন ধইয়া দিতো কিগিয়ে? কাপড় রইছে নি? চট করি যাও, কাপড়গুন ধইয়া দেওগি যাও। দাড়ির মাঝে কোন গুলামে লেখিয়া রাখছে, ব্যবহারে বংশর পরিচয়, কিন্তু ব্যবহার পাইলাম না। এরে হুনো, অত সময় উন্দালো আমি বাসন হাঁড়ি সবতা ধইয়া আইলাম, কাপড় কুনিন তুমি ধইলাও না কেনে? কিতা কইলায়? আমি কাপড় ধইতাম? বিয়ার বাদে আমি একদিনও কাপড় ধইছি নি, হে? না, না, তুমি বিয়ার বাদে ধইছো না, বিয়ার আগে ধইছো, ইখান ঠিক আছে। আচ্ছা, ইতা বাদ দেও, তুমার কাপড় ইখান তেরা মিয়া ধইয়া দিবো নে, বুঝছো নি? উঠো, উঠো। জানে অত আরাম তুকায় নি, তুমি মে আস্তা একটা গরু। মাজন সাব গরু নি? হে, মাজন সাব। কিতা কইলা গোলাম জান? আমারে তুমি গরু কইলা, আমি মাইন্ড করলাম। হাট, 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 এই, হারামজাদার ফুয়া। এক জ্বালার মাঝে আরো জ্বালা দিলে নি, এই বেয়াদবর ফুয়া। আমারে হেই সেই খরচ করে দিও। আপনে নি গরু, ম্যাডামে কইলা আপনে গরু, এর লাগি তো কইলাম। দেখ না। এই একটি মডেল ফুয়া, তুই কিতা ফাইজলামি করস নি রে, হ্যাঁ? জি না ম্যাডাম, ফাইজলামি কররাম না তো। মাজন সাব, ফতো মাঝে নানি বেটায় আমারে কইছে গরুরে জুন, হাট, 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 উত, ওটা করুন নানি, গরু খুশি অয়। আপনে খুশি অইছইন নি? না রে পুত, খুশি অইতাম পারলাম না বেজার। এই হাগাটালুর ফুয়া, তোরে অখন কিতা কইতাম? হুনো রে, পাড়া প্রতিবেশী অকল, তুমার কারণে খালি আমার এই ঘটনাটা ঘটলো, বুঝছো নি? এই, এই দেখি অঙ্কায়, অঙ্কায় সামনে। তোরা তো কুটা কেনে? গরু, গরু। গরু কই? গরু কই? গরু তো আরো আছিল। আমি আনাত গেছি নানি গরু, চাচা। অখন দেখি খালি অগু আর রশিও নাই, গরুও নাই। রাগ করি বাড়িত আইছি। ও হাগাটালুর ফুয়া, ইতা কিতা কস? আমার গরু কই? কিতা করছস? তে তো গরু লইয়া ছুটে দিছে কি তোর বাপাইন্তে লইয়া গেছে কি মনে কয়? এরে, যেমন তুমি, এমন তুমার চাকর ফুয়া। এই, কে? যুদি গরু চুরে নিবো, তে তুমার একদিন বা তার একদিন। বাবু, পিঠা খাবাইছে, আমার গরু কই দেখছস নি? ও, গরু আইছে না নি? বাড়িত আইছে না নি? সাফ সাফ কথা হুনিয়া রাখো, যেন থাকি পারো গরু অগুন লইয়া বাড়িত আইও, নাইলে তো বুঝরায় খবর কিতা অইবো। হুনলে নি রে হাগাটালুর ফুয়া, দিলে তো তোর মারে চলাইয়া। এখন কিতা অইতো? গরু নি কিন্তু আপনার বড় বদমাশ গরু, ই? বাড়িত নাই, আর খালি লাগানো, বাই, বাই, চক্কর দেখে। কোন বায় গেল? আমি তো জানলে তো আমি তারে তো কই আনলাম মনে বা। ইনশাআল্লাহ, তুমার গরু লইয়া আমি বাড়িত আইরাম। আয়, আয়, চল গরু তুকাই। এ রে, তার হৌরার ফুয়া যে আইছে, ইখান হৌরা দেখি। ইতা মাত অইলো পরে, আগে আমার গরু লইয়া যাও, বাউলি মাত না, যাও। আমার ফুয়ায়, ও ফুয়া, ও ফুয়া, আমার ফুয়া। ফুয়া ভাই, ভাই, আমার, আমার ফুয়া আইছে। ডং নাইর গরুর ডং এগু কুনান তাই আবিষ্কার করছে। হায় রে হায়, কিতা করলে রে তেরা মিয়া, ফুঙ্গা ফান্ডার ফান্ডা। এই, দেখো চাই বাসুরা। এই, এই মাখালর মাখাল। আর কত তুকাইতাম? গরু তুকানিও তো সুজা নি। ওগু খালি, ওগু খালি একটু ছোট, বড় অইগেলে আমরা একটা লান অইগেলো। দূর, গুলামর চুরর চুর। পরার গরু গুতর অই গেছে নি। হ্যাঁ? ও, মানষর সাব, ওই দিন নি, আমি যখন বাড়িত যাই না নি, অখন দেখছি না নি, আমরার গরুর লাখান বেটা না নি, ও গরুরে ডাকাই ডাকাই, হেই, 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 করি লইয়া যার। এই হাগাটালুর বাইচ্চা, আমরার গরুর লাখান কস কিতা বে? ইগুতে তো আমরার গরু আটকাইলে তোর বাপরে। ও, আমি আটকাইতাম আছলাম নি। ইখান তো মাজন সাব আমার মাথাত হামাইছে না। মাথাত হামাইছে না। আইজ কিবা রে বেটা, বাড়িত গিয়ালেও বেটিয়ে আমারে পিটিয়া খাল তুলবো গুলাম ফুয়া। এই, কুন বায় গেছে? ওই যে যেন দিতগারা দিছো না নি গরুরে? ও গরু, হবায়দি খাল পরে একটা রাস্তা আছে না নি? ও রাস্তা বায়দি গরু। ও ভাই গিয়া খাল বাদে। এই, হারামজাদার ফুয়া, দৌড় মারস না, দৌড় মারস না। কিতা বা, ও কটাই ভাই, ই পেরেশানি দৌড়িয়া কই যাও? কই যাই? এ কই যাইবে? গরু, গরু, গরু। গরু, গরু, আমার গরু, আমার ডাকাতি অই গেছে রে, মদরিছ রে। ও ভান্ডার বাইচ্চা, আমার গরু হারাই লইছে। ই কিতা কও বা, হে? গরু হারি যিতো কে? গরু আছে না, ভালা লইয়া যা রে, ডাকাই ডাকাই লইয়া যা। তে তুই কিতা বুড়ি আঙ্গুল ছুইছস নি, গুলাম বাইচ্চা, আটকাইলে না কেনে? দুইটা বাড়ি দে। না, ইগুরে মারিয়া লাভ নাই। ইগু তো এমনেউ তার ছিড়া, তার এক ছাও নাই লগে। এক কাম করো, আমি গোপন একটা সূত্রে একটা খবর পাই। কিতা পাইছত রে ভাই? ইতা তো চুরির গরু না নি, সরাসরি লইয়া যাইতো পারে না, ইতা কৌশলে নে। নিয়া কিতা করে? নিয়া কাটিয়া বাটিয়া বেচিলায়। ওই, ওই, এই। অখন হুনো, এরা নানি গরু নিয়া পয়লা ওই যে পুবর যে একটা জঙ্গল আছে নানি, ওই জঙ্গলো নিয়া রাখে। আর সময় সুযোগ বুঝিয়া নানি ওই জঙ্গল থাকিন আউট করে। ও মদরিছ রে, আমার গরু জঙ্গলো রাখছে কই রে নি? ওই, ওই, ও অনো বইবো। এই হারামজাদার ফুয়া ডগা। জঙ্গল কুন বায়দি? এক কাম করো কটাই ভাই, গাঁওর আরো দুইজন বা দুই চাইরজন লইয়া নানি জঙ্গলর কান্দাত তুমি যাও, আমিও আরো দুই একজন লইয়া দুই বায় থাকি নানি অ্যাটাক করমু চুরা বাইচ্চা। ইতারে অ্যাটাক করিয়া কি লাভ অইবো রে বা মদরিছ? ইতা চুরা বাইচ্চাইন তো নায় নি, আগলস করিয়া ওলা কিলা যে ফিসকি যায়। আরে বাবা, ফিসকি তো পারতো না, বুঝছো নি? চুরর 10 দিন, সাউদর একদিন। আয়, আয়, দৌড় মার, দৌড় মার। যাও, ও মদরিছ, যাও। দোয়া করি, ওই, দোয়া করি। যাও ভাই। আমার গরু রে, আমার চুরর বাইচ্চাইন্তে আমার গরু লইছইন কি রে? ও সাজ্জাদ আলী রে, এই হারামজাদা, তুই কিতা করলে? তোরে কিতা লাগি রাখলাম? আমি তো মনে করছি আমরার গরু নায়। আমি তো গরু দেখছি, রাস্তা বায়দি লইয়া যান না। তে তুই কি ধরলে না? বালা বুরা মাতাইতে আছে না নি গো। বালা বুরা মাতাইতে আছে, কার গরু? কটাই ভাই, ও বায় থাকি নাই রে, আমরা ও বায় থাকি দ্বিমুখী অ্যাটাক করতে হইব। কত বড় সাহস! কত বড় সাহস! হ্যাঁ? আইজ আর গরু ভাঙি ফেলাইছি। দেখো চাইবা, ই মেম্বারে আর কসাই ঘরো কসাইয়ে দেরি করে রাখে নি। হারছে একটা বাঁশ হামাইয়া। গাঁওর মানষে যদি দেখইন তে অবস্থা খারাপ অইযিবো। বালা করি চুরির স্বাদ মিটাই লিবো। আহ, আহ। এই, চুরা ফুয়া পাইছি। বারে, বারে। বারে, বারে, কুকু তুমি খাইয়া যাও। ইয়া আল্লাহ, বদরিছ ভাই, দেখা ছুটি গেছে। এই, আমার গরু গেল গি, গরু গেল গি। ও, চাচা, আমি যাই, গরু গেল গি। এই, চুরা ফুয়া। এই, চুরা বাচ্চা। এই, বহুত জিনিস আছে, আতে নাতে ধর। এই, আবুল, কিতা বে, ঘটনা কিতা? ইগে ধরা খাইছে মনে কয়। হ্যাঁ? ও, তে কিতা করতা? দৌড় মারি দিতা নি? নিজে বাঁচলে বাপর নাম। খাড়া রে বা, দেখি না কিতা ঘটের। আমরা তো দূরই আছি। বারে বারে গুগু তুমি খাইয়া যাও রে ধান। ইবার তুমারে গুগু আমি কাটিয়া দিমু কান। ওই, ওই। কান কাটি লিবা। আমার ইটা কয় গরুর আন গরু নায় নি। চুরা বাইচ্চা। কিতারে চুরা বাইচ্চা আক্কেল আলী হে? কইছলাম না নি, চুরর 10 দিন আর সাউদর একদিন। খাইছস নি ধরা অখন? চাচা, পাপে কুনুদিন বাপরেও ছাড়ে না। মদরি চাচা, বুঝার চেষ্টা কর রে বা। আমি কিন্তু গরু চুরি করাত আছলাম না, বুঝছো নি? আমি ওগু ছুটিয়া যার গি, ও বান্দাত আছলাম। ও হুনো মাত, এই চুরা, এই চুরা বাইচ্চা। কুনানো কিতা মাতস, কুন তোর টের পাইরে নি? ও, এইগো দুখ পাইরাম বে। চুপ, চুপ, ডাটা টানোই শাসি আনিমু। কিতা বুঝতাম রে চুরা ফুয়া, তুই চুরি করিয়া মাজন সাবর গাইল আমারে হুনাইছস, বুঝছত নি? আইজকে তোরে আমি আর রাগ দেখি ফালাই দিবো তুই, বুঝছত নি? ওটাই তো রে বা, বিশ্বাস করো আমি তুমার গরু চুরি করাত আছলাম না। এ, চাও কিতা, মারো গুরে। ইল্লে মারিলিলো রে, মারিলিলো রে। ইনো যত মানুষ দেখলে নি, একটা করি মারলে একবারে চাটনি বানাইলিবো রে। ইস। ও মেম্বার সাব, যদি মাইর খাইয়া আমরার নাম কইলাই, আইউক্কা, আমরা ভাগি যাই। ইস, রাখস না তুই। খালি অনো মাঝে উস্তাদি করো, তুমার দেখি কিতা অয়। আইগো, আইগো। আর মারিও না রে। আর মারিও না রে। আর মারিও না রে। আর মারিও না রে। আমি ভালা মানুষ, আমি ভালা মানুষ বে। মারিলিছইন রে, মারিলিছইন, মারিলিছইন, মারিলিছইন। এই, এই, খাড়াও, খাড়াও, খাড়াও। আর মারিও না, আর মারিও না, বাদে মরি যিবো। ওই, এই, আইন আতো তুলিয়া নেওয়ার কুনু দরকার নাই, বুঝছো নি? আইন আতো তুলিয়া নেওয়ার কুনু দরকার নাই। দরকার নাই। হ্যাঁ? এই, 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 ইনো কিতা অইছে? ইনো কিতা অইছে? হ্যাঁ? হ্যাঁ? আর কইও না। ইনো কিতা অইতো? চুর ধরছি, চুর। অউ দেখো। ও আচ্ছা, চুর ধরছো নি? আচ্ছা, তে তুলো। চুরর মুখখান দেখি, তুলো। ও, মুখ দেখতায় নি, জানে হর নানি। অয়। ও মাদারি, চুরর মুখখান দেখাও, দেখাও। উঠ রে চুরা ভাই। হ্যাঁ। ও ভাই রে, ও ভাই, লুলাইলিছো রে। ও ভাই, লুলাইলিছো। হ্যাঁ? হ্যাঁ। ও চাচা, ই কিতা? ও কটাই ভাই, ই তো ইয়াল্লা, ইগু বদলিল কিলা? বদলিল কিলা? ও মাজন সাব, আমার ভিতরে আত্মসত্তা। আমার তো তেরা, তোর বদলিছে না ভাই, ইগু তুমার কামলা ফুয়া। ই কিতা কও? এই হাগাটালর ফুয়া, তুই ইনো মাঝে আইয়া হুতলে কুন সময়? ও মাজন সাব, চুরে একটা কিল মারবার লাগি চিপাবাদি হামাই গেছলাম। হামানির বাদে তো আমার উপরে জুলুম আরম্ভ অইলো। কতজনে বেগে আমারে মারলা। ও আচ্ছা, তুমার কামলা ফুয়ায় তাইলে গরু চুরি করি লই যাইতো গিয়াছিল, না নি? আচ্ছা, ঠিক আছে, আমি এলাকার জনপ্রতিনিধি হিসাবে একটা আমার দায়িত্ব আছে, এর বিচার আমি করমু, কারণ আমার এলাকাত আমি চুরি চামারি অইতে দিতাম না। মেম্বার সাব, তে কিতা করতা? পঞ্চায়েত ডাকিলাইতা নি, না থানাত পাঠাই দিতা? হুনুক্কা, একটু বুঝার চেষ্টা করুক্কা, ঘটনা একটু পেচ খাইলিছে। ওই, ওই, চুর বদলি গেছে। ইটা তো কইলে অইতো নায়। চুর ধরিয়া তুমি তাইন মাররায়, আইয়া আতে নাতে ধরলাম। অখন ই কথা কইলে তো মানতাম নায়। চিন্তা করিও না, আমি সঠিক বিচারউ করমু। ওবা, কটাই ভাই, তুমি মোটেও চিন্তা করিও না। অউ গাঁওর মাটিতউ চুরর বিচার অইবো। ও দেখো, সুযোগ পাইয়া যেমন একবারে হুয়াগো উঠে যাই গাইছি না। তুমি কিতা বিচার করতায়? তুমার গেছে কিতা আমি বিচার প্রার্থী অইছি নি বা? তে মেম্বার সাব, ইনো খাড়াইয়া লাভ নাই, ইটা তারার ঘরর মামলা। ওই, ইখান ঠিক কথা কইছো। তুমি তাইন কিতা বা, তুমি তাইন ইনো কিতা, যাও, যাও। ইটা তারার পার্সোনাল ব্যাপার, বুঝছো নি? যাও, বাড়ি ঘরো যাও। ইটা আমরার দেশর মানুষও এমন অবস্থা, জানিয়া না জানিয়া ইমোশনাল অই যায়। যাও, যাও, ইটা তারার পার্সোনাল ব্যাপার। ইনো আর উবাইও না, যাও। যাও না, কথা হুনিও। যাও, আইও বা। আইও। চলো, মেম্বার সাব। ওই, আবুল, আইও। চলো, আমরা যাই। খাইলাই নি খাবাই। খেতকুতি রিটার্ন দিয়া চুর ধরছিলাম ঠিকউ। অইলে উল্টা উপরে দিয়া গেল গি। কিতা করবা এতে? আমরার সমাজো চুর ধরা পড়ে ঠিকই, কয়দিন হই হুল্লোড় অয়, বাদে আর বিচার অয় কি না জানি না। অইবো কেমনে? অউ তেরা মিয়ার লাখান মানুষ দিয়া নতুন ঘটনার জন্ম দে, আর পুরান ঘটনা সবতা ভুলিলায়। মাজন সাব, চুর, বাটপার, দুর্নীতিবাজ, এরা খুব শক্তিশালী নি, তারার বিচার অয় না? যত শক্তিশালী অউক, বিচার অইবো। একটা কথা আছে না নি, পাপে বাপরে ছাড়ে না। কিলা অইবো তে? চুর তো ভাগি গেল। গু খাওরা গরু, বুঝছো নি? সুযোগ পাইলে আবার আইয়া মুখ দিবো, দেখবানে। হুনউক্কা, কথায় আছে না নি, একবার না পারিলে দেখো শতবার। প্রয়োজনে আমরা আবার খেতকুতি দিমু। ওই, আবার খেতকুতি দিমু। আটো,